하나의 공간이 가장 효율적인 형태로 완성될 수 있도록 현장의 기준으로 함께 고민합니다.
이 제품 싱크대 같은 경우는 밑에 계량기가 있기 때문에 어느 정도 공간을 확보한 상태고 일반 싱크대는 한 250 정도 공간을 확보했습니다. 그리고 밑에 보시면 바로 이쪽에 PVC 배관, 배수 배관이 있어가지고 여기에 타공해서 바로 이어질 수 있게 이렇게 타공했고 지금 수전 달아놨어요. 1500작업대 그리고 여기 벽선반 여기 중앙에는 이제 1800짜리 중간작업대 있습니다. 이건 기본 대적으로 좀 더 튼튼한 재질로 해서 위에 이제 나중에 데이터 얹어서 사용하시려고 하는데 지금 생각보다 무겁고 약간 튼튼한 재질로 이 제품이 스타리온 거 1등급 냉장고인데 간냉식이에요. 이걸 열었을 때 안에 뒤쪽에 팬이 있습니다. 팬이 있어서 이 팬으로 바람을 계속 순환시켜서 제품을 냉각시키고 냉동시키는 구조고 이 제품 같은 경우에는 수직 냉장 냉동으로 해서 한쪽이 이제 위아래로 냉장, 냉동 이런 식으로 지금 구성되어 있고요. 그리고 이쪽에는 이제 뭔가 소스 같은 걸 수납할 수 있는 장소가 있고 와이파이 기능이 있는 상품이라 휴대폰으로 연동해서 또 온도 조절할 수 있는 제품이고 냉장고 설치할 때 수평 조절을 맞추는데 제품을 이렇게 문을 놓을 때 문이 자동으로 닫히게끔 이런 식으로 지금 제품을 재질은 간냉식 1등급 제품이나 올스틴 재질 그래서 내부 부식 같은 게 일어나지 않는 재질이고 완전 높은 등급의 제품이라고 볼 수 있습니다.